প্রিয় ভিউয়ার্স সকল, আপনারা জানইন আমরা সিলেটর ইত্যাদি টিভি থাকি আপনারারে প্রতিদিনও লাইভ দিরাম, পানির লাইভ, পানি কোন জায়গাত বাড়ছে, কোন জায়গাত কমছে। তারই ধারাবাহিকতায় আজকে যে লাইভটা আমরা দিরাম, সিলেট সদর উপজেলা থাকি পানি কিছু কমছে। পানি কমছে, এর লাগি আমরা দেখাইরাম যে এই যে দেখরা, এই ঘরো পানি আছিল, পানি এখন লামছে। আমরা আশা করছি আপনারা লগে থাকবা। আমরা ছোট্ট একটা ভিডিও সদর উপজেলা থাকি দিমু, দিয়া আমরা বারইয়া আশা করছি আমরা আজকে বিয়ানীবাজার এলাকার পরিস্থিতি কিতা পানির, অউ পরিস্থিতি দেখাইতাম। আপনারা আমরার লগে থাকবা, আপনারা দেখবা আজকের লাইভগুলা। আমরা বেশ কয়েকটা লাইভ করমু। দেখরা এই যে গাছগুলা, গাছগুলা থাকি প্রায় আধার থাকি একটু কম অইবো, পানি কমছে, দেখা যার, গাছ দেখলে বুঝা যায়। এই যে গাছগুলা দেখলে বুঝা যায়। এই যে একটা কাঁচা গাছ আছে, গাছর সমানে পানি আছিল, এটা বুঝা যার গাছ দেখিয়া। বন্যার পানি কিছুটা নিয়ন্ত্রণে আর, এবং আজকে আবহাওয়া খুবই ভালা, আকাশে রইদ আছে। দেখরা যে ধান খেত পানির নিচে আছিল, মোটামুটি আগা বাইছে। এখনো বাড়িঘরর লগে পানি আছে, আপনারা দেখউক্কা। প্রচুর পরিমাণ পানি অই গেছিল। আপনারা আমরার লগে থাকউক্কা, আমরা অবশ্যই, এই যে পানি, পানি এই জায়গাগুলাত পানি কিন্তু আছিল। আর পানির কারণে অনেক ঘর দুয়ার নষ্ট অই গেছে। আপনারা লগে থাকউক্কা, শেয়ার করউক্কা, আমরা আরো কিছু দেখাইরাম। ছোট্ট একটা লাইভ আমরা দেখাইমু আপনারারে। এরপরে আজকে আমরা অন্য অন্য জায়গা থাকি দেখাইমু, বিয়ানীবাজার থাকি দেখাইমু। বিয়ানীবাজারো যেসব ভাইসাব অকল আছইন, তারা একটু লগে থাকবা। দেখরা পানি। হ্যাঁ, আরো পানি, বহুত পানি কমছে। সিলেট সদর উপজেলার বিভিন্ন এলাকাত পানি কমা শুরু অই গেছে অলরেডি। রাত্রে থাকি বহুত পানি কমছে। রাত্রে প্রচুর পরিমাণ পানি আছিল। পানি কমলেও পানির অনেক স্রোত আছে এখনো। হোক, আসলে আজকে রইদ দেওয়ায় মানুষর অনেক কাপড় চোপড় নষ্ট অইছিল, এগুলা রইদর কারণে শুকাইছে না। আজকে মানষে শুকানোর চেষ্টা কররা। আমরা সদর উপজেলার একটা এলাকাত আছি। অনেকদিন পর রইদ আইলো। Good morning, good morning ভাই। ভাই নায়, আমার সীমা আফা। সীমা আফা, ভালা আছইন নি আপনে? আপনে কিলা কিলা আইলা অত সকাল? আমরা ছোট একটা লাইভ দিরাম, এরপরে লাইভগুলো আমরা অন্য অন্য জাগা থাকি দিমু। তবে আজকে টার্গেট অইলো কি বিয়ানীবাজার এলাকা থাকিও দিতাম। এখানে প্রচুর পরিমাণ পানি আছিল, এখন পানি কমছে। আলহামদুলিল্লাহ, আমি এইমাত্র রেজাম থাকি আসলাম। ধন্যবাদ। আপনে কিতা করইন? আবার দেখো, কয়েকদিন রইদ না থাকার কারণে মানুষর কাপড় চোপড় অনেকটা এখন শুকানির সুযোগ পাইছে না। আজকে প্রচণ্ড রইদ উঠবো আশা করা যায়। ইব্রা খান লেখছইন, thank you সাগর ভাই, thank you. আজকে আপনারা লগে থাকবা, আমরা আরও লাইভো যাইমু। আর আরেকটা বিষয় আপনারারে জানাইয়া দিরাম, যারা লাইভো আছইন, আমরার নতুন একটা চ্যানেল, সাগর নিউজ। আশা করি এই চ্যানেলটা দেখবা এবং সাবস্ক্রাইব করবা সার্চ মারিয়া। আমরা কিছু ভিডিও ছাড়ছি এবং আমরা সাগর নিউজ চ্যানেলটা করছি ব্যতিক্রমী একটা চিন্তা লইয়া, ব্যতিক্রমী কিছু নিউজ এবং ভিডিও আমরা আপনারারে দিমু, যেগুলা আপনারার ভালা লাগবো। তবে আমরা কিছু সাবস্ক্রাইব হওয়ার পরে এই প্রোগ্রামগুলা আমরা চালু করমু। তো আপনারার লাগি এটা, আমি যারা আমার প্রিয় গ্রাহক বা ভিউয়ার্স আছইন, তারা অবশ্যই আমার নতুন চ্যানেলটা সাবস্ক্রাইব করবা, আমার বিশ্বাস আছে। কারণ তারার প্রিয় এই চ্যানেলটাত আমি কাম কররাম, তারার খুবই ভালা লাগে। আশা করি এই চ্যানেলটাত যে ভিডিওগুলা দিমু অবশ্যই আপনারার ভালা লাগবো। তো আমরা কইরাম যে আমরার ইংলিশে নিউজ চ্যানেলটা আপনারা সার্চ করিয়া, সাগর নিউজ সার্চ করিয়া এটা সাবস্ক্রাইব করবা। সীমা আফা, সাগর নিউজ নামে একটা চ্যানেল আছে, দেখউক্কা আপনারা, সাগর নিউজ ইংলিশে, S বড় হাতর S দিয়া এবং নিউজ N বড় হাতর নিউজ N দিয়া সার্চ করবা। আজকে কিছুটা মানষর মুখো হাসি দেখা যার। রইদ উঠার কারণে কিছুটা হাসি আছে মানষর মুখো। আপনারা দেখউক্কা, যার কারণে মানষর অনেক কাপড় চোপড় শুকাইতা পাররা। সীমা, ওকে আমি দফ। সীমা, ওকে আমি দফ। মাহি আক্তার, পানি কিছুটা কমতে আছে। হ্যাঁ, পানি কিছুটা কমতে আছে, নাজমুল। পানি কিছুটা কমের, আশা করি কিছুটা কমের, আপনারা দেখরা। আর আমরা ওটাও কইরাম যে আমরা যে নতুন চ্যানেলটা, আপনারা যারা আছইন লাইনো, আমরা নতুন আর একটা চ্যানেল, নতুন কিছু আইটেম আমরা তৈরি করি আপনারারে দিমু, নতুন কিছু ভিডিও। চ্যানেলর নাম অইলো গি, আপনারা ইংলিশে লেখবা সাগর নিউজ। S বড় আতর দিবা এবং নিউজ লিখতে N বড় আতর দিবা, দিয়া সার্চ করলে আশা করি আইবো। আপনারা দেখউক্কা আর এবং সাবস্ক্রাইব করউক্কা, আশা করি আপনারা ভালা লাগবো। পানি অনেকটা কমছে, আমরা একটা জিনিস দেখাই আপনারারে, আপনারা বুঝতা পারবা পানি কতটুকু কমছে। মাহিয়া আক্তার জুই, জুই, আপনি কেমন আছেন? নাজমুল হক, সিলেট কোন জায়গা? সিলেট সদর, সদরের একটা এলাকা, আমরা জালালাবাদ থানা এলাকা। সিলেট পুরা সদর জুড়িও পানি কমের। আমরা অউ জিনিসটা দেখাইরাম আপনারারে, পানি কতটুকু কমছে। পানিটা দেখরা, এই যে ঘর আছে, এই যে একটা গাছর তিনটা পাতা দেখা যার, অউ গাছর গুড়িত আছিল পানি। তার মানে আধা আতর উপরে, 3 পাওয়া আতর মতো পানি কমছে লাগের। আপনারা দেখউক্কা। তো এখন আমরা দেখলাম যে আজকে থাকি মানষর মুখো হাসি ফুটিছে, মানে রইদ দেখিয়া এবং পানি কমা দেখিয়া কিছুটা শান্তি আইছে। কাউসার আহমদ, সাগর ভাই, আপনে কইরাম। কাউসার ভাই বা যারা লাইভো আছইন, তারা হক্কলরে জানাইয়া দিরাম আমরা। সিলেটর ইত্যাদি টিভিত হামাইলে আপনারা পয়লাউ দেখবা একটা লিংক দেওয়া আছে, সাগর। আপনারা আশা করি সাগর নিউজ চ্যানেলটা সাবস্ক্রাইব করবা। আমরা অউ কারণে কইরাম যে সাগর নিউজ চ্যানেলো আমরা নতুন কিছু ভিডিও দেওয়ার লাগি আমরা এই চ্যানেলটা বানাইছি এবং নতুন দাফে আমরা সাগর নিউজ চ্যানেলটা লইয়া আগুয়াইমু। তো আপনারা সাগর নিউজ, সিলেটর ইত্যাদি টিভির প্রোফাইলো হামাইলে সাগর নিউজ চ্যানেলটা একদম উপরে আইবো। এই চ্যানেলটাও আপনারা সাবস্ক্রাইব করবা। আর এখানো ইসলামিক আরোটা চ্যানেল আছে আমরার, ইসলামী চ্যানেল, ইগুলাত শুধু ইসলামী প্রোগ্রামগুলা দিমু। আপনারা যারা ইসলামী প্রোগ্রামগুলা দেখতা চাইন, আপনারা হাউস চ্যানেলটা সাবস্ক্রাইব করবা। এটা অইলো গি MBS media. তো আশা করি আপনারা চ্যানেলগুলা সাবস্ক্রাইব করতে ভুলতা নায়। MBS media যেটা আছে, এটা সম্পূর্ণ ইসলামিক প্রোগ্রামগুলো, গজল, সঙ্গীত, ওগুলাও, ওয়াজ মাহফিল, ওগুলাও আমরা প্রচার করি। আর সাগর নিউজ একদম নতুন চ্যানেল যেটা, সাগর নিউজ, এই চ্যানেলটা আমরা নতুনভাবে কিছু নতুন প্রোগ্রাম আপনারারে দিতাম চাইরাম। যদি আপনারা দ্রুত কিছু সাবস্ক্রাইব করিলাইন, তাইলে আমরা এই প্রোগ্রামগুলা বানাইয়া দিমু, কারণ প্রোগ্রামগুলা আমরা যদি টেকা খরচ করিয়া প্রোগ্রামগুলা বানাই, ভিউ যদি না অয়, তাইলে কষ্ট লাগবো। এর লাগি আমরা আপনারার গেছে চাইরাম যে সিলেটর ইত্যাদি টিভির যারা প্রিয় ভিউয়ার্স সকল, আমার ভক্তবৃন্দ, আমার ভাই বইন যারা আছইন, তারার গেছে আমরা চাইরাম যে আপনারা সবে আমরার সাগর নিউজ চ্যানেলটা সাবস্ক্রাইব করবা। এটা যেহেতু নামটা সাগর নিউজ দিছি, সাগরও তো বিশাল এবং আমার নামটাও এটা জড়িত আছে। এরপরে এটাও দেওয়া ছাড়া আর কোনো পথ নাই, কারণ এত নাম অইছে চ্যানেলর যে একটা নাম থাকলে আর একটা চ্যানেল করা যায় না। তো অনেক খুঁজতে খুঁজতে লাস্ট পর্যন্ত একটা করতে বাধ্য অইছি। আপনারা আশা করি খুশি অইছইন। আমার প্রিয় ভক্ত যারা আছইন দেশো এবং বিশেষ করি আমার প্রবাসী ভাই বন্ধু অকলর লাগিও বিশেষ করি এই চ্যানেলটা সুন্দর করি কিছু প্রোগ্রাম দেওয়ার চিন্তা ভাবনা নিয়া আমরা একটু একদম মডার্ন স্টাইলে আমরা আগুয়াইতাম আশা করছি। তো আপনারা অউ চ্যানেলটা, সাগর নিউজ চ্যানেলটা আপনারা সাবস্ক্রাইব করবা। যদি সার্চ মারিয়া অবশ্যই আইবো। আপনারা ভালা করি দেখবা যে সাগর নিউজ লেখা আছে এবং লগর মাঝে আমার একটা ছবি দেওয়া আছে, কারণ আপনারা চিনার লাগি। সাগর নিউজ আপনারা দেখিয়া এটা সাবস্ক্রাইব করবা। আর যদি সার্চও না পাইন, তাহলে আমরার সিলেটর ইত্যাদি টিভির প্রোফাইলো ঢুকি গেলে প্রথমেউ পাইলিবা সাগর নিউজ। আর ইসলামী channel MBS media. তো প্রিয় ভিউয়ার্স সকল, আমরা এখন লাইভ কাটি দিতাম চাইরাম, কারণ আমরা আপনারারে ছোট একটা লাইভ দেখাইলাম। জাস্ট সদর উপজেলাত আমার বাড়ি, বাড়ি এলাকাত থাকা অবস্থায় আমি চিন্তা করলাম যে বারইয়া দেখলাম যে পানি কমের, আশপাশ এলাকাত পানি কমের দেখিয়াউ আমি চিন্তা করলাম একটা ভিডিও আমার ভাই বন্ধু যারা আছইন তারারে দেই, কারণ তারা তো সবসময় এক চিন্তাত আছইন যে আসলে কোন জাগার পানি, কোন অবস্থা, কোন পরিস্থিতি। ওটা চিন্তা করি ওই ছোট ভিডিওটা বানাইছি। সীমা, আমি দেখবো সাগর নিউজ। হ্যাঁ, এটা ইংলিশে লেখবা সাগর নিউজ। সীমা আফা অবশ্যই সাবস্ক্রাইব করবা, খালি দেখলে অইতো নায়। আকি সং কিতা লেখছিলা, পড়তাম পারছি না। যাই হোক, আমরা আজকের মতো অখান থাকি বিদায় নিতাম গি চাইরাম। আজকের মতো নায়, এখনকুর মতো আর কি। আপনারা হকল বালা থাকবা, সুস্থ থাকবা, আমরার লগে আরও থাকবা। আমরা আজকে আরও লাইভ দেখাইমু কোন কোন জাগার পানি কমছে। আর লাস্ট পর্যন্ত আমরার একটা টার্গেট আছে, যদি দোয়া করইন আপনারা, বিয়ানীবাজার এলাকা থাকি আমরা কিছু ভিডিও আজকে দিমু আপনারারে। তো কিতা কউক্কা চাই আপনারা, ভিডিও এখন রাখা যায় নি না আরও কিছু দেখাইতাম আপনারারে কউক্কা? আপনারা যদি কইন তে আমি আরও কিছু দেখাইতাম। আপনারা কইলে আরও কিছু ভিডিও আপনারারে দেখাইলিমু আমি। আমি লন্ডন থাকি, নাজমুল হক ভাই, ধন্যবাদ। আর লন্ডন থাকিয়া দেখরা আপনারা, বিশেষ করি আপনারার লাগিউ এইসব প্রোগ্রামগুলা আপনারা খুব পছন্দ করইন, নিজর দেশ, নিজর জন্মভূমি, নিজর এলাকা দেখলা, পানির এলাকা। ইটা লন্ডন হয়তো খুবই কম দেখা যায়, ইটা অতটা দেখা যায় না, কিন্তু আপনারার লাগি আমরা প্রোগ্রামগুলা করি। তো আমি একটু আগে কইছিলাম যে আমরা নতুন একটা চ্যানেল, একদম নিউ চ্যানেল আমরা কালকে রাতে থাকি চালু করছি, রাতে কিতা আজকে থাকি ধরিল সকাল থাকি চালু করছি, সাগর নিউজ। আমরা আপনারার লাগিউ নতুন নতুন কিছু ভিডিও দিমু। এটা আমরার একটা পরিকল্পনা আছে, নতুন ধাপে আমরা আগুয়াইতাম। যদি আপনারা চ্যানেলটা সাবস্ক্রাইব করইন, আর সাবস্ক্রাইব কিছু অইগেলে আমরা যে চিন্তা ভাবনা নিয়া আছি, যে নতুন প্রোগ্রাম, যে নতুন ভিডিওগুলা দেওয়ার চিন্তা ভাবনা কররাম নতুন ডিজাইনের, এটা আমরা আপনারারে দিলাইমু অবশ্য কিছু সাবস্ক্রাইব অওয়ার পরে। এখন যদি আমরা ইনভেস্ট করিয়া যদি আপনারা না দেখইন, তাইলে আমরার কষ্ট লাগবো, সাবস্ক্রাইব না অইলে তো ভিউ কম অইবো। তো আশা করছি আপনারা সাগর নিউজ চ্যানেলটা সাবস্ক্রাইব করবা। সার্চ মারলে অবশ্য আইবো, S বড় হাতর দিবা এবং N, নিউজর N বড় হাতর দিবা, আইবো। আর যদি না পাইন তাইলে সিলেটর ইত্যাদিত অউ চ্যানেলর প্রোফাইলো ঢুকি গেলে একবারে ভিডিওর আগে উপরে ফার্স্টে পাইলিবা সাগর নিউজ। আপনারা সাবস্ক্রাইব করবা। আপনারা কমেন্ট করউক্কা আমরারে যে আসলে আমরার নতুন চ্যানেলটা সাবস্ক্রাইব কিলা কররা আপনারা। আর সীমা আফা আরও কিছু ভিডিও দেখতাম। আচ্ছা, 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 আফা, আপনে যেহেতু কইরা, আমি অবশ্যই দেখাইমু, কারণ আপনে আমার খুব প্রিয় একজন মানুষ। যেহেতু প্রতিদিন আপনারে লাইভো পাই, এর লাগি আপনে আমার প্রিয়। আমাদের বাড়ি দক্ষিণ সুরমা। ধন্যবাদ ভাই, আমার সিলটি ভাই সাব, দক্ষিণ সুরমার ভাই সাব। আপনারা দেখরা বড় একখান জাত যার, কিলা লাগের আপনারার দেখউক্কা চাই। আমি কিন্তু আপনারার লাগি মোটামুটি আটু পানিত লামি গেছি, আপনারারে দেখাই। এই দেখউক্কা। মোটামুটি আটু পানিত লামাইলাছি আমি। নিচে প্রচণ্ড কাদা আছে। ভাই, আসসালামু আলাইকুম। ফাদিনা, ফাদিনা। ওয়ালাইকুম সালাম। ভাই, আসসালামু আলাইকুম। মুসাদ্দিক আহমেদ। So nice. Sohel, দেশের জন্য দোয়া করি ভাই। Thank you ভাই, thank you. দেশের জন্য দোয়া করউক্কা। আর আমরার লগে সবসময় থাকউক্কা, আমরার লগে সঙ্গ দেউক্কা। আমরা সিলেটর ইত্যাদি টিভির প্রিয় ভিউয়ার্স সকল, সকলরে ধন্যবাদ জানাইরাম আমরার লগে সঙ্গ দেওয়ার লাগি এবং আপনারা সহযোগিতা করার লাগি। সিলেটর ইত্যাদি টিভিটা এখনো যারা সাবস্ক্রাইব করছেন না, আশা করি সাবস্ক্রাইব করবা। আর আমরার নতুন চ্যানেল সাগর নিউজ যেটা আছে, ওটা আপনারা সাবস্ক্রাইব করবা, এটা সাবস্ক্রাইব করতে ভুলবা না। কিতা বা মাছ উছ আছে নি? হ্যাঁ, কেমন না কিছু উঠেনি? কি জাত মাছ? বাগড়ি? আচ্ছা, আমরা দেখি এখন আমরার মাছ মাররা ভাইসাব অকলে, নতুন পানি আইছে এবং নতুন মাছ মাররাও বার অইছইন। যদিও তারা কন্টিনিউ মাছ মারইন না, কিন্তু পানি আইলে একটু মনর মাঝে আনন্দ আয় যে কমপক্ষে মাছও মারি, যেহেতু কুনু কাম কাজ নাই। উঠছে নি মাছ? দেখউক্কা মাছে কিলা ফালার, ইটা কি জাত মাছ দেখি একটু। মখা নি? মখা। হ্যাঁ, এই নদী যায় কিলাতে। এটা ফুসনি দিয়ে বাড়াই যায়। হ্যাঁ। ও দেখউক্কা, কি সুন্দর ফালার মাছে। অনেকে আমরারে আগে কইছলা মাছ দেখাইবার লাগি, তো আমরা পাইছলাম না, ও দেখাইলাম মাছ, ও দেখউক্কা। কত সময় তাই ভাইরা, খালিয়া বাগড়ি, গনিয়া, কই মাছ, মখা, টেংরা, চেন্দু মাছ, বহুত যত মাছ আছে, মোটামুটি সুন্দর মাছ। আপনারা খাইতা নি, খাইলে কউক্কা, আমি লই আইতাম। ইগুন দিয়া তো হকলর অইতো নায়। কিতা রে বড় ভাই সাব? ইতা কি জাত জাল? সিটকা জাল নি, কয় কুড়া দি ইটা? ইতা নয়া নয়া কুড়া দেখি, কিতা বিষয়? জালও নয়া নি? আচ্ছা, আচ্ছা, তে তো আজ খেছিলিতায় মাছ মারিয়া। খালি দেশি মাছ খাইতা, হ্যাঁ? ওটা, ওটা নো, একটা আছে। জিতাল চৌধুরী, আপনি ভিডিও দেখান। Thank you. আমরা জাল দি পাইছা বলে মাছ মারতা করি খালি দৌড়িরা। দেখি আমরা আবার মাছ উঠলো নি। ছোট ছোট মাছ একটা দুইটা উঠে, ওই দেখো ছেলা মাছ মনে হয় এটা, জানি? দেখি ছেলা মাছ। ও দেখো, এটা ছেলা, ছেলা, ছেলা। খুব সুন্দর মাছ। অইলো একটা দুইটা অইলো সুন্দর মাছ। মাছ দেখলেও পরান জুড়ায়, ইচ্ছা করে খাইলতায়। মোহাম্মদ ইসলাম লেখছইন, নাইস। এবং জিলানে অনেক আপনারা শেয়ার করউক্কা ভিডিওটা এবং আপনারা লাইক কমেন্ট করউক্কা, চ্যানেলটা যারা সাবস্ক্রাইব করছইন সাবস্ক্রাইব করউক্কা। জিলাল চৌধুরী লেখছইন, অনেক নাই। তা কিতা আওতা দি কেউ ফাতাইন লাগে নি? হ্যাঁ? আওতা লাগে না নি? এটা এটা হইলে একটা মাছ আর অবশ্য, মাছ একটা আর, তবে কয়েকটা করি আইলে একটু ভালা অইতো। টেংরা মাছ, এই মাছটা টেংরা না নি? ইটা আরো বড় বেতালা মাছ, ইটা উঠলে লাগলে আর ছুটে না। এই একটু অনেক সুন্দর মাছ। ইটারে কিতা কয়? ইটা তো কয় লাইয়া মাছ। খলই, আপনারা দেখউক্কা খলই, প্রবাসো যারা আছইন, বহুত দিন থাকি খলই দেখছইন না। লাইয়া টেংরা কয় ইটারে, লাইয়া টেংরা, বাংলাদেশি নাম লাইয়া টেংরা। এটারে দি ফাটাইলে তুমি আমারে হমতত। অনো চলের মাছ মারা, গুড। সীমা, গুড ভাই। কেনে অত সকাল যাইতায় কি কেনে? আমি গিয়ালে যাই ভাই। আমার বাড়ি এলাকা। তো ঠিক আছে ভাইসাব অকল, আপনারা অকল ভালা থাকউক্কা, সুস্থ থাকউক্কা। আপনারাও যাইতাগি, চাইরা আমি যাইরামগি, তবে আবার আইমু, আপনারা অপেক্ষায় থাকবা। আবার আইমু। আর কয়েকদিন যাবত তো মাশাআল্লাহ আপনারারে খুব পানি দেখাইরাম, পানিত লামিয়া উমিয়া। পাওর অবস্থা খুবই খারাপ, পানিত অনেক নোংরা পানি। আপনারা হুনলা তো, ওখানোর মানষে কইলা যে পানি বহুত কমছে। একটা আমি ধারণা করছিলাম আগে দেখিয়াও পানি। তো ঠিক আছে, প্রায় আধা ঘন্টার মতো আমরা লাইভ দিলাম আপনারারে। আপনারা অকল ভালা থাকউক্কা, সুস্থ থাকউক্কা। আর আমরার লগে থাকবা, আমরা লাইভও আবার ঢুকমু, লাইভ অবশ্যই দেখবা। আমার প্রবাসী ভাই বন্ধু যারা আছইন তারা দেখবা। আর আমরা যে এখন ফেকর মাঝে আছি, আমরা ফেক দেখউক্কা, এই যে ফেক আমার পাওদি দেখাইলাম আপনারারে, কঠিন ফেক। অনেকে হয়তো প্রবাস থাকি এগুলা দেখছইন না বহুত দিনর মাঝে। দেখউক্কা, কিন্তু কঠিন ময়লা পানি, প্রচুর পরিমাণে কাদা নিছে। ঘুমে, শিমুল ঘুম আছি। আচ্ছা ভাই, ঘুম থাকি উঠিয়াও দেখিও পরে আবার, এখন ঘুম দেও। যে যারা যারা লাইভ দেখলা, হকলরে ধন্যবাদ ও শুভেচ্ছা, কৃতজ্ঞতা জানাইয়া বিদায় নিরামগি আমি আমির হোসেন সাগর। আবারও লাইভও আমরা আইমু, আপনারা অপেক্ষায় থাকউক্কা ঘন্টা দেড়েক পরে কুনু জাগা থাকি এবং বিয়ানীবাজার থাকি আজকে টার্গেট আছে লাস্ট লাইভ আমরা বিয়ানীবাজার থাকি দেখাইতাম। আপনারা লগে থাকবা এবং আপনারা মতামত লেখবা, শেয়ার করবা, এই ভিডিওটাও বেশি করি শেয়ার করবা। আর যাইবার সময় আবার আপনারারে আমন্ত্রণ জানাইরাম, ওয়েলকাম জানাইরাম। আমরার, বিশেষ করি আমার নতুন চ্যানেল সাগর নিউজ, এটা আপনারার লাগি তৈরি করছি, আপনারা অবশ্যই সাবস্ক্রাইব করবা। সাগর নিউজ সার্চ মারলে ইংলিশে সাগর নিউজ আইব। আর নাইলে আপনারা সিলেটর ইত্যাদি টিভির প্রোফাইলো ঢুকলে সাগর নিউজ চ্যানেলর লিঙ্ক পাইবা, ওখানে আমায় সাবস্ক্রাইব করি লিবা। আশা কররাম আমার বন্ধু বান্ধব যারা আছইন সবে সাবস্ক্রাইব করবা এবং আমি কিছু সময় পরে সাগর নিউজ আমায় দেখমু যে আমার বন্ধুরা হয়তো আমারে কতটুকু ভালোবাসইন, এটা দেখতাম পারমু। একটা কুকুর আপনারা দেখউক্কা পানি খার। হ্যাঁ, খুবই সুন্দর অবস্থান করে কুকুরে। আপনারা দেখউক্কা বাংলাদেশর কুকুর। আয়, আয়, আয়। আয়, আয়, আয়। আয়। হ্যাঁ, আমার ডাক শুনিয়া সে আওয়ার চেষ্টা করে। আয়, আয়, আয়। আতো, আয়, আয়, আয়। আয়, আয়। দেখি তার অবস্থা কি। আয়, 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 আয়। আয়, আয়, আয়। আর সে সাহস পায় না আসলে লামতো। আয়, আয়, আতো, আয়, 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 আয়। ও চেষ্টা করছিল লামার লাগি, কিন্তু সে লামতে পারছে না। সে যারগি। আয়, আয়, আয়। আতো, আয়, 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 আয়। আচ্ছা, thank you. আপনারারে দেখাইছি যতটুকু পারছি, সম্ভব অইছে। আপনারা আমরার লগে থাকইন জানু। কুকুর আমার অনেক প্রিয়, thank you. আসলে গৃহপালিত কুকুর যেটা, মানে বাড়িত পাললে কুকুর অনেক ভালা লাগে, কুকুরে কথা হুনে। এটাও হয়তো গৃহপালিত কুকুর, কারণ তার ডাকর লগে সাড়া দিছে, আইতো চেষ্টা করছে, কিন্তু পানি ভয় পাইয়া আইছে না। তবে আমার মনে হয় সে এখনো আওয়ার চেষ্টা করে। আয়, আয়, আয়। তবে এই দেখউক্কা, আসলে আমি এই যেটা বুঝছিলাম যে সে এখনো আওয়ার চেষ্টা করের যেনে, আপনারা দেখউক্কা, সে সাঁতরিয়া কিন্তু আইয়র, আইয়র। এ ঘুরিয়া কিন্তু আইছে। আহা। ইয়া আল্লাহ, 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 আল্লাহ। প্রচুর পানি। আমার কান্দাত আইছে একবারে। আসলে তারে আনাটা ঠিক অইছে না। যাই হোক, সে আসলে এখন বিপদো পড়ি গেছে। এটা আসলে তারে ডাকাটা ভুল অই গেছে, সে ডাকে সাড়া দিলাইছে। আমি একটু তারে হেল্প করি। যাও, যাও। আসলে সরি আছি আমি, আসলে আমি না বুঝিয়া তারে ডাক দেওয়ায় সাড়া দিলাইছে এবং আইয়া বিপদো পড়ি গেছিল। সরি, আসলে আপনারা দেখউক্কা যে একটা কুকুর, হে বুঝতে পারছে যে আমি যে পানিত লামিয়া একটা লাইভ কররাম, কিন্তু আমি ডাকতে গিয়া হে অন্য রাস্তা বায়দি ঘুরিয়া আওয়ার চেষ্টা করছে। এটা কি, আর কিতা কইতাম, এবলা বুঝউক্কা। আমি আসলে কুকুরটারে কষ্ট দেওয়ার লাগি সরি আছি, আপনারা হয়তো অনেকে কইতা পারইন, দেখলাম। এই যে এখনো কিন্তু দাঁড়াইয়া চার কিন্তু। আপনারা দেখলা তো আসলে কুকুরটা কি আচরণটা করলো এবং কি ভালোবাসা দেখাইলো। আয়, আয়, আয়। দেখো, আবারও ডাকার লগে লগে হে সাড়া দের। আহ, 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 আহ। আহ, আহ। এখনো ডাকার লগে আবার আইছে, হে। আপনারারে ওয়েলকাম জানার। দেখউক্কা, তার খেলাটা দেখউক্কা। আহ, আহ, আহ। এখন কিন্তু রাগ করে। এখন কিন্তু রাগ করে, এই। আহ, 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 আহ। আহ, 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 আহ। আহ, আহ। যাই হোক, আহ, আহ, আহ। আমরা দেখাইলাম, আপনারা কিলা লাগছে জানতাম না, তবে আপনারার অবশ্যই ভালা লাগবো। এই কুকুরের যে আচরণ দেখলাম, আমার ভালা লাগছে। আহ, আহ, আহ। গুসা করছে, হে রাগ করিয়া গেছে গি। ধন্যবাদ আপনারা হকলরে, বিদায় নিরাম গি, ভালা থাকউক্কা, আমরার লাইভো আবার ঢুকবা, আমরা অউ আশা প্রত্যাশা রাখছি। আর আমন্ত্রণ এবং স্বাগতম জানাইরাম সাগর নিউজ চ্যানেল, সাগর news YouTube channel আপনারা সাবস্ক্রাইব করার লাগি। ভালা থাকবা। অত সময় মাতছিলাম আমি আমির হোসেন সাগর, আবারও আপনারার লাগি অন্য কোনো ভিডিও লইয়া মাতাত আইমু। তার আগে আপনারারে একটা ফুলর শুভেচ্ছা দিয়া আমি বিদায় নিমুগি। আপনারারে কি জাত ফুলর শুভেচ্ছা দিতাম বুঝিয়ার না, তবে একটা ফুল খুবই সুন্দর আছে, নাম আমি পাইরাম না অবশ্য। অউ ফুলর শুভেচ্ছা দিয়া আপনারারে বিদায় নিরামগি। জসিম, ওর মাথা হাত দিয়ে আদর করো। হ্যাঁ, অবশ্যই করা উচিত। ইয়াসমিন, কুকুর আমার অনেক প্রিয়। Thank you. আপনারা দেখলা তো আসলে কুকুরে ডাকটা কিভাবে হুনছে, আপনারারে দেখাইলাম। আসলে আমি ভাবছি না যে সে ডাকে ইলা সাড়া দিব। ভাই বন্ধু অকল যারা দেখছইন সবাই ভালা থাকউক্কা। ফুল, ইটার নাম কিতা? ইটার নাম আসলে আমি পাইরাম না, ইটা কিতা? খুব সুন্দর ফুল। আরেকটা ফুল আপনারারে দেখাই, ইটা কইতাম পারমু নাম কিতা, ইটা অইলো গি রক্ত জবা। রক্ত জবা ওটা। আচ্ছা, আরেকটা ফুল আপনারারে দেখাইমু। গন্ধরাজ না কিতা কয় ইটা, তাও জানলাম না পুরাপুরি। এই অকল ভালা থাকউক্কা, ফুলর শুভেচ্ছা, বিদায় নিরাম গি। আমি আমির হোসেন সাগর, আবারও মাতাত আইমু, লাইভো আইমু, আপনারা অপেক্ষায় থাকউক্কা এবং লাইভো দেখবা। ভাই, এটা কোন জায়গা? এটা সিলেট সদর উপজেলা।